নাগামরিচ কত দি লইছো ইফতারর লাগি? নাগামরিচ লইছি রে বা, দুইটা 20 টেকা। আর 70 টেকা কলা কত কইন? ইতা খাইতে পারতায় না। আজকের বিষয় মানে নাগামরিচ দুইটা লইছি রে বা, বুঝছো নি? আচ্ছা। দাম। হ্যাঁ। একদম রাব ভরবো হান্দেশর ভিতরে, বুঝছো না নি? রাব ভরার বাদে তো মানে কিতা কইতা, মুখ ভরি ভরি খালি বুঝা যাইবো, খালি গলগুজ খাইতরায়, বুঝছো নি? কিন্তু ও গাঁওর যেগু জুলাপি, ও যেগু জুলাপি দেখতে পাররায়। আচ্ছা, কও চাই, ইতা কিলা বেচো পিয়াজি বাজি ইতা ভাই? পার পিস 2.5 টেকা, 10 টেকায় চাইরটা। 10 টেকায় চাইরটা, কিতা পিয়াজি নি? পিয়াজি। আর আলি চাইরটা। ও দেখো, গাঁওর জুলাপি কিলা বনে, বুঝছো না নি? ও যেগুন দেখরায় যে। জুলাপি, ইতা হুজাইতো পারে না। আচ্ছা, ইতা মানে গাঁওর জুলাপি যেন খাইতে কেমন মজা লাগে, কও চাই? ইতা বহুত মজা লাগে। বহুত মজা না নি? গরম, গরম। আর ও যে একদম রাব ভরবো হান্দেশর ভিতরে, বুঝছো না নি? রাব ভরার বাদে তো মানে কিতা কইতা, মুখ ভরি ভরি খালি বুঝা যাইবো, খালি গলগুজ খাইতরায়, বুঝছো নি? কিন্তু ও গাঁওর যেগু জুলাপি, ও যেগু জুলাপি দেখতে পাররায়। ইতা জুলাপি আপনে টাউনো পাইতা না। আর গাঁওর যেগু পরিবেশর, ও দেখো গাঁওত বর্তমানে বানাইয়া তুয়া অইছে। আর এগু অত মজা লাগে, অত মজার জুলাপি। আর ও দেখো নিমকি বানানি অইছে। আর দর্শক আইছইন, বুঝছো না নি? গাঁওর মানুষ আইছইন, আইয়া আসরর নমাজ উমাজ পড়িয়া আইয়া, ও দেখো সারা ইনো তুমার মজা কররা, সবে আইয়া সামান নিতরা, জুলাপি নিতরা। আর একদম গাঁওর যেগু যেন জিনিস, গাঁওর পরিবেশটা আমি দেখাইলাম চাইয়ার আপনাইনতরে। ও দেখো পুরা যেগু গাঁওর ন্যাচারালিটি আছে, যেগু আসরর বাদে যেগু গাঁওর ন্যাচারালিটি অয়, এগু অত সুন্দর, অত সুন্দর, অত সুন্দর পরিবেশ, যার কুনু সীমা নাই। আর ও যেগুলা জিনিস, মানে যেগু দেখরায় পরিবেশ প্রাকৃতিক, ও আমরার মানে আমরার গাঁওর অইছইন মানে সবচেয়ে বড় জন, বুঝছো না নি? বড় জন, কও চাই আইজকুর বিষয়ে মানে কিতা কইবা? আইজকুর বিষয়ে মানে নাগামরিচ দুইটা লইছি রে বা, বুঝছো নি? আচ্ছা। দাম। হ্যাঁ। নাগামরিচ কত দি লইছো ইফতারর লাগি? নাগামরিচ লইছি রে বা, দুইটা 20 টেকা। আর 70 টেকা কলা কত কইন? ইতা খাইতে পারতায় না। আর আমরা এই বড় জনর ইতাও খাইতে পারতায় না। 80 টেকা লাগে। হাছাউ নি? ও দেখো। আর জুলাপির কেজি কত জুলাপি? ও যাও। ইতা কত করি বিকে কলা? হ্যাঁ। 80 টেকা লাগে কান্দা। হাছা নি? আচ্ছা, ও দেখো, এখন বর্তমানে ই ভিডিও এগু তো বহুত মানষে চাইবা আশা করি, বুঝছো না নি? যেরা মানুষে চাইবা ই ভিডিওটা, ই মানুষ অকলরে মানে গাঁওর যেগু ন্যাচারাল পরিবেশ যেগু, যেন এখন আসরর বাদে, নমাজ পড়িয়া আওয়ার বাদে যেন মানষে যেগু খুব বালা, খুব বালা। খুব বালা। আর এখন যে ইনতা কি যে জুলাপি উলাপি খাইবা, পুকুড়ি খাইবা, এগু কিলা, ও যেগুলা মানষে তো খাই, খুব বালা না নি? হ্যাঁ। আচ্ছা, কও চাই, ইতা কিলা বেচো পিয়াজি বাজি ইতা ভাই? পার পিস 2.5 টেকা, 10 টেকায় চাইরটা। 10 টেকায় চাইরটা, কিতা পিয়াজি নি? পিয়াজি। আর আলি চাইরটা না নি? আলি চাইরটা। আর মালভোগর ইখান কত, ইখান কত? ইখান 10 টেকা পিস, 100 টেকা। 100 টেকা কিতা? মানে পুরা আলি। পুরা আকি 100 টেকা নি? আর একটা করি নিলে কেউ পাইবো তো 10 টেকা তো, না নি? আচ্ছা, আর ইয়ে আপনার পুকুড়ি, পুকুড়ি কিরকম দেও? পুকুড়ি তো ইটা তোর আন্দাজে মুঠ মুঠ 10 টেকা, 5 টেকা, এগুলো। 10 টেকা মুঠ নি? হ্যাঁ। ইটা কিতা দি বানাও এগুলা সামান? এটা ডাইল। ডাইল, ডাইল। বাহ, ইটা অইলো গাঁওর একদম ন্যাচারাল জিনিস, বুঝছো না নি? খাইতে অত বালা লাগে এগু। আর এই রোজা মাস তো, আর আমরার গাঁওত বনের বর্তমানে। আর আমরা মানে আমরার গাঁওত আইছি, আইয়া যেন আমরা ওই যেগুলা সামান দেখিয়ার যেন একদম ন্যাচারাল, বুঝছো না নি? তার লাগি আজকে মানে ওই জিনিসগুলা দেখাইবার লাগি, মানে ইটা মিস, ইটা জিনিস দেখো, লাইফো বহুত কম পাওয়া যায়, বুঝছো না নি? মার্কেটো গিয়া পাইবায়, বহুত সামান পাইবায়, কিন্তু ইলা যে ন্যাচারাল গাঁওর যেগু পরিবেশর লগে মিলাইয়া যেগু সিচুয়েশনো পাইবায়, এগু পাওয়া বড় অসম্ভব। কিন্তু আর আইজকু ইখানো আইয়া খুব বালা লাগছে, আমি নিজেও আইছি, আইয়া দেখিয়া খুব বালা লাগছে, ও দেখইন। আরো একটা জিনিস কইয়া দিলে আমার দর্শকরে, যেরা আমার রাইজ আবাম সারারে, আমার বহুত ভিডিও আইবো, ইতা ভিডিও রোজার আগর আমি স্টক রাখিয়া থইছি, যাতে আমি আপনাইনতরে কন্টিনিউ রোজা মাস ভিডিও দিতাম পারি। ওটার লাগি কেউ খারাপ পাইবা না। খাওয়ার ভিডিও আছে, রেস্টুরেন্টর ভিডিও আছে, মেলার ভিডিও আছে, খেলার ভিডিও আছে, ইতা সারা ইলা যেতা ভিডিও আইবো, সারা মনো করবা আপনাইনতে ইতা রোজার আগর স্টকর ভিডিও। আমি আপনাইনতর লাগি ইতা স্টক করিয়া থইছি, যাতে আমার রাইজ আবাম দর্শক আমার থাকি নারাজ না অইন, যেন আমি ভিডিও দিতাম পারি না। ওটার লাগি আশা করি সারায় বুঝবায়। আর আইজকুর যে পরিবেশ দেখাইছি, সারার আশা করি মনো অয় আমার বহুত বালা লাগবো। আর বেশ বেশ করি আপনাইনতে ভিডিও দেখবা, আমার আশা রইলো। আসসালামু আলাইকুম।